옛날의 소녀가 살았죠. 알려진 것과 달리 출근길 가득 파는 기 넘친 눈빛. 내 친구들과 비교 많았죠. 유리 구두 아니 운동화에 물레판을 찔린 손에는 뺑. 보석 같은 건 나랑 안 어울려. Oh yeah. 이런 나도 구해줄 사랑을 보는 나여. 그 순간 등장한 너는 멀리서도 확 튀는 때가 다른 존재가. 한 발짝 따라간 나는 이 눈이 맞아 baby what what what. 신기하지 우리 서로 계속 안기고 나를 간지럽히는 예감은 랄랄랄랄랄라.